ขอบใจหลายๆ เด้อ โดย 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 เชฟบ่ถามหยังแน่บ่ จบแล้ว จบคลิปแล้ว เดี๋ยวถ่ายเบิ่งซื่อๆ พี่น้อง บ่ถามนี่ก็ถามเลย ถาม บ่มีหยุดนะ ก็เดี๋ยวมากินข้าวเรื่องงาม ขอบใจหลายๆ เด้อ ขอบใจคือกัน ขอบใจ ใจ แม่ เอากราบทักทายสวัสดีพ่อแม่พี่น้องเบิดสุขุสุคนเนาะ อันนี้ก็เฮาก็ได้มาโผล่อยู่เฮือนบ่าวยาวพี่น้องเนาะ มาเฮือนเพิ่นครั้งแรกอยู่สะหวันนะเขตพี่น้องเอ้ยเนาะ ก็อันนี้อาจจะแม่นเมืองอุทุมพรพี่น้องเนาะ อยู่เซโนพี่น้องเอ้ยเนาะ ก็มามื้อนี้ก็คือเฮาสิมากินข้าวนำลาว ซึ่งเพิ่นหั้นชวนทีมงานมากินข้าวอยู่นี่เนาะพี่น้อง ทีมงานก็อยู่ใน แต่ว่าบ่าวจันก็สิบ่ได้ถ่ายบรรยากาศดอกเด้อพี่น้อง ไปให้เบิ่งช่องบ่าวเจ็บ หรือว่าช่องบ่าวอนง หรือว่าบ่าวโกเนาะพี่น้อง ที่เพิ่นถ่ายบรรยากาศอยู่หั้นพี่น้องเอ้ยเนาะ ก็จะได้ก็กราบทักทายสวัสดีอีกเทื่อหนึ่งเนาะ ทางผู้ใหญ่ใจดี แล้วก็ FC เบิดสุขุสุคนที่อยู่ในประเทศ แล้วก็ต่างประเทศพี่น้องเอ้ยเนาะ ก็ยินดีต้อนรับเข้าสู่ช่องจันทพร Channel ฝากเนื้อฝากตัวคือเก่าพี่น้องเอ้ยเนาะ ก็สิบ่ได้ถ่ายพี่น้องเนาะ แต่ก็สิมีแต่คลิปที่เฮาจะถ่ายขอบอกขอบใจเพิ่นนั่นแหละพี่น้องเอ้ยเนาะ ก็ติดตามนำกันพี่น้อง แล้วก็สิไปเฮือน อาจจะแม่นเฮือนอ้ายเตียง หรือว่าเฮือนบ่าวลีต่อไปพี่น้องเนาะ รอติดตามนำกันเด้อพี่น้องเนาะ ขอบใจทุกคนที่เข้ามาคอมเมนต์ แล้วก็เป็นกำลังใจให้บ่าวจันเนาะ ก็บ่มีหยังสิตอบแทนพี่น้อง ก็มีแต่น้ำใจจากใจเนาะ มีแต่สิถ่ายพี่น้องได้เบิ่งพี่น้องเนาะ ไปพ้อกันอยู่บุญเลยพี่น้องเนาะ ไปล่ำลาเพิ่น เพราะว่าได้กินข้าวนำเพิ่นแล้วก็จั่งสิไปหาบ่าวเตียง หรือว่าบ่าวลีพี่น้องเนาะ สวัสดีครับ บ่าวเมฆคนหล่อ มาอยู่เซโนนี่นะหล่อแล้วเนาะ แต่งตัวชิวๆ ขนาด ยิ้มหวานเป้ย กินนี่เป็นที่สองสี่ สวัสดีบ่าวเจ็บ ห้วย พ่อเลยที่บอก ใช่แท้ เพื่อทองเพื่อใส่นี่ติ พ่อคอยบอกพ่อ ยังสิไปเฮือนอันนั้นเด้ ไปเตียงอีก แม่นบ่ เรื่องไผ เฮือนไอ้เตียง บ่ บ่ไปบ่ บ่เหลือ โอ้ พี่กินข้าว อ้าว ทางนี้ก็สบายดีเด้อ ชื่อหยังเอ่ย ชื่อเงิน ชื่อเงินเนาะ เป็นแฟน เป็นเมียของบ่าวยาว แม่เฮา เป็นแม่ และสาวแพง อ๋อ สาวแพง ฝากเนื้อฝากตัวหน่อยเด้อ โดย บ่าวจันทพร ฝากช่องเพิ่นแน่ว่ากันเลย สบายดีบ่าวนิว โดย โอ้ อันนี้มากินข้าวกินน้ำอยู่เฮือน เกินอิ่มเนาะ พอแล้วส่ำนี้ เผื่อแน่ สบายดีเด้อ ขอบใจหลายเด้อ สบายดี เออ สบายดี เนี่ย ยามมานี่ ถ่ายรูปไอ้ยาวก่อน นั่งติไอ้ยาว นั่ง นั่ง นั่งนะ โอ้ นั่งก่อนบัดหนึ่ง ไปเลยนะ เขาจะถ่ายรูปนี่นะ เอากระเซ็บดิ นั่นน่ะ พอดีตั้งหน้าปก ฝากเด้อ เอาเบิ่งเด้อ หนึ่ง สอง โอเค ถ่ายหมอทูบนี่ก็ได้ ได้เหรอ วิดีโอได้ วิดีโอล่ะ ถ่ายรูปเลย มา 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 ถ่ายรูป ถ่ายรูป ถ่ายรูปเลย กินทั้งห่อ เดี๋ยวกินทั้งห่อเลยนี่ กินทั้งห่อ ของแท้ ไปกันในเที่ยงครับ ไปแล้ว แล้ว แล้ว เรียบร้อยแล้ว ถ่ายวิดีโอนี่ วิดีโอแล้ว แต่มันก็บ่มีหยุดนะ ก็เดี๋ยวมากินข้าวเรื่องงาม ขอบใจหลายๆ เด้อ ขอบใจคือกัน ขอบใจ ใจ จักปีแล้วเจ้า ข้างมาย่าง ปีน้องคือกันเด้อ ขอบใจคือกันที่มาเยี่ยมมายามเนาะ ก็ถือว่าเป็นน้องใหม่พี่น้องเนาะ ที่น้องใหม่ลาวใต้ รู้จักกัน บ่ยาวไปยังกันนั่นเนาะ รู้จักกันเทื่อแรกพี่น้องเนาะ อยู่เพิ่นมา มันบ่ยาวไป มีแต่สามคนแบบสี่คน เงินลาวใต้ก็หลักๆ ก็บ่ยาวก็รู้จักบ่าวตูน บ่าวเจ็บ บ่าวนุ่งเนาะ หลักๆ ก็ แล้วก็บ่าวโก บ่าวโตเด้ก็พอฮู้อยู่พี่น้อง ผู้ชนะ ไปเลย ให้บ่าวโตเด้เนาะ คือบ่ฮู้ เจ้าฮู้ เจ้าฮู้เรา อย่าซะ นี่แหละพี่น้องเอ้ยเนาะ ก็จะได้ลากลับก่อนนะ ไปนำกันนะ เอาไปกัน ไปนำกัน ไปนำกัน โอเค สัตว์ไปนำกันเลย ก็บ้านบ่ยาวได้นะกัน บ้านบ่ยาว บ้านข่อยได้ บ้านหลังที่สอง บ่ บ้านที่หนึ่งแล้วแหละ บ้านข่อยสิพาไปนี่คือบ้านเกิดข่อยเด้ โอ้ บ้านบ่เตียงก็คือบ้านข่อยคือกัน เสี่ยวกันกับบ่เตียงเพิ่น บ้านเดียวกัน เสี่ยว เสี่ยวมูลนะ ยูทูบ ในกลุ่มยูทูบน่ะมีแต่คนบ้านเดียวกัน มีแต่เอื้อยมีแต่น้อง ก็แยกกัน เฮาเด้ อยู่เนาะ เจ้าบ่แม่นหมู่คนบ้านโคกเด้ ก็เป็นน้องคือกัน น้องคือกัน เป็นน้องคือกัน เฮากับยูทูบคือกัน บ่ได้อยู่บ้านโคกเนาะ อย่าสิเตะเนาะ บ่ได้เตะ ทางมันเกิดครับ มันเกิดบ่ยาว ไปเบิ่งทาง ไป ฝนตกกัน โอ้ย ขอบใจหลายๆ ว้า บรรยากาศทุ่งนา เขาก็เขียวงามดีเนาะบ่าวโกเนาะ เออ ทางไปบ้านบ่าวเตียง ธรรมชาติดีคัก งานกันไป มันอยู่ เก็บบ่ได้แน่นอนนะ มี ทางกันพอได้อยู่ กับเปียกเติบอยู่ เพราะว่าฝนเมื่อคืนนี่เนาะ คิดฮอดสาวลาวอยู่ทางอเมริกา ตีถ่ายได้อะน้องเอ้ย มาวินนะ แรง โอ้ มีน้องอีก อันบ่าวบุญหั้นทางนี้บ่หรือทางไหน ในบ้าน มักแบบอากาศแบบนี้เนาะ นี่ข้อยเห็น เราไปเห็นทางเฮาแล้วม่วน เห็นสภาพอันน่ะ แต่ว่า สถานที่ มื้อนี้ สภาพอากาศ อากาศดีเด้มื้อนี้ คิดฮอดบ้านเลยเห็นแบบนี้ บ่ บ่แดด มันบ่แดดนี่แหละ มื้อนี้ นี่แบบนี้ แต่ก็บ้านทางบ้านอัตตปือก็แบบนี้แหละ บ่แดดแต่สิเอา แต่เขาไปเฮ็ดอยู่ทุ่งนานะ ตอนเป็นทุ่งนา แต่ว่าอาชีพก็แต่ก่อนก็สิแม่นอาชีพหลักคือเฮ็ดนานี่แหละ บ่ว่าแต่ก่อนเนาะ อันนี้ก็เฮ็ดนา แล้วก็อาจจะอยู่แต่ใด คิดฮอดจักในชีวิตนี่ แบบอุ่นเลยอากาศ โอ้ อันนี้มัน หรือว่าเนี่ย อันนี้ยามฝนเด้ ยามแดดไปอยู่ซะ สิฮอด เด้อ ฮอดขนาดนั้น อยากอยู่ซะ อายแดด เดี๋ยวมามา คิดยังบ่ออก คนเป็นประสาท เจ็บซะ คันมีเงิน โอ้ นี่บ่ นี่ เราซื้อเพื่อนอยู่นี่ แต่ว่ามีเงินก่อน ยืนหน้าแล้ว ยืนต้อนรับแล้วพี่น้องเอ้ย หน้าทาง เฮ็ด เฮ็ด ทางหลัง เอา เฮ็ด เฮ็ด บ้านนี่ เอา เฮ็ด รถเบานิ่ว โอ้ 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 ลุ้นได้อีก มาขนาดกันเลยแท้ เซ็ต เซ็ต เอาแล้ว โอ้ โซ ได้คอนเทนต์เลย ไปดีเด้อ ไปดีเด้อ เซ็ตบาทนี่ โอ้ เบานิว บ่รอด เนาะ เดี๋ยว เดี๋ยว ไปบัดนี้ อ้าว ทางนั้นเรียบร้อย บ่าวนิวเพิ่น มาเฮือนเพิ่น ตอนแรก ตาย ไปเอาเสื้อก่อนซะ ทุกคน เปิดภาพมากับพี่แล้ว อู้ อยู่เฮือน อยู่ฮ้านพี่น้อง บ่แม่นเฮือนดอก เพราะว่าเฮือนอ้ายเตียงเฮาก็บ่เคยเข้าไปพี่น้อง ก็ครั้งแรกในชีวิตที่ได้มาฮ้านอ้ายเตียงเนาะ กับทีมงานลาวใต้ มีอ้ายนง แล้วก็บ่าวโก แล้วก็บ่าวเจ็บเนาะ มานำกันสี่คนพี่น้องเอ้ยเนาะ ส่วนบ่าวเมฆนี่แม่นสิได้อยู่นี่แหละ บางเทื่อเนาะ เดี๋ยวเพิ่นอาจจะแจ้งในคลิปบ่หรือจะใดเนาะ แต่ว่าตอนนี้เราก็ได้เข้ามาแล้ว กินข้าวกินน้ำเป็นที่เรียบร้อยพี่น้องเอ้ย ได้ถ่าย ก็เป็นบุญหูบุญตาเฮานี่แหละ ได้มาเห็น ได้มาพ้อๆ อยู่นี่ พี่น้องเอ้ยเนาะ สวัสดีเด้อบ่าวโกเด้อ จะได้อิ่มแล้วบ่ กินแล้ว กินแล้ว อ้าว คือบ่ไปนั่งตากแอร์ นั่งตากแอร์ติอยู่ไหน เอ้ย ย่านรบกวนพี่น้อง อย่ารบกวนอีก อ้าว สวัสดี สบายดี สบายดี โดย บ่าว บ่าวบี้ บ่าวบี้พี่น้อง สวัสดีบ่าวเจ็บ สวัสดีเด้อทุกคนเด้อ ฮู้ สบายดี กินข้าวเป็นที่เรียบร้อยพี่น้อง สวัสดีเด้อ สบายดี สินอน นั่งท้องตึง นั่งตาหย่อน โอ้ สินอนแล้วบ่นี่ โอ้ย อากาศคักอยู่ในนี่ เฉพาะอยู่ในนี่ อากาศเย็นดี เหมาะสมเกี่ยวกับการนอนได้บัดนี้ มีเพื่อนมาเอาอยู่แล้วตอนเที่ยง นอนนี่คักโลดแหละ เพื่อนมาเอาดีกว่าที่ กินข้าวแล้วเมื่อกี้นี่พี่น้องเอ้ยเนาะ ทีมงานเพิ่นพักผ่อนก่อน จึงสิได้เดินทางไปเฮือนพุ้นแหละ เบาลี่บ่ ไปกินกาแฟ สบายดีเด้อ อ้ายเตียง บอส เออ ง่วงนอน ขับรถได้ ตายได้ โอ้ สวัสดี สบายดี ไม่กินแล้ว บ่ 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 อ้าว บ่ได้ นี่พี่น้องเอ้ย ครั้งแรก ตามสบาย สินอนแหละ เป็นเตจะนอนก่อน ให้จบคลิปซะ นอนในคลิป ผมนอนไหนกันนอนกล่องจี่ใช่อยู่ บ่ เว้าซื่อ เว้าซื่อว่าอย่าฟ้าวนอนในนาที ใส่ไม้บ่ได้ อัน บ่ บ่ อย่า ตูดเขาเนี่ย เนี่ย เอาไว้เลย พี่น้อง ถ่ายพี่น้องได้เบิ่ง นี่แหละ ได้มาเฮือนอ้ายเตียงเพิ่นครั้งแรก ดีใจแฮงอีหลีพี่น้อง เฮือนเหรอ ฮ้าน ฮ้าน โอ้ ฮ้าน อันนี้ฮ้านส่ำนี้พี่น้องเอ้ย แต่เฮือนจักส่ำใด บ่เคยไป เฮือนขี้ร้ายกว่านี้ อาจจะใหญ่กว่านี้แหละ เฮือน บ่ใหญ่ดอก เฮือนสองชั้น โดย บ่เฮือนสองชั้นทันสมัย เฮือนสองชั้นแบบโบราณ โดย ไม้เทิงๆ กับปวกกินเบิดเลย บ่ เว้าไป บ่มี ไป บ่เจ็บ ไปอยู่เฮือนหลังนั้น แล้วไปอยู่ก็ได้ เขาคือว่านั่น ไปนอนก็ได้ แอร์ก็มี น่ะ มี ได้อยู่ ห้องน้ำห้องหยังมีเบิด บ่มีคนอยู่ ใกล้วัด ใกล้วัด สบายเห็นบุญนะ ลงมาเที่ยววัด ได้เลย ตั้งเอา เดี๋ยวมาเจ็บถ่ายให้ ขอวิดีโอตอนแรก ส้ม มาเดี๋ยวงงๆ เอาไป เออ เอาไป ไปแล้วรถคุยเอง ลืมเปิดไมค์ หนึ่ง ไปเลยบ่ สอง อันนั้นบ่ หนึ่ง สอง ผู้ถ่ายก็สบาย โอเค กล้องมันได้เด้ กล้องบ่จัน แจ้งกว่า S24 เด้ ว้าว แท้ แท้ ยี่ห้อหยังน่ะ บ่ โทรศัพท์อันนี้ผลิตเพื่อเล่นเกมนะ เออ ก็เจ๋ง เจ๋ง อีหลี กลัวกล้องไอ้ยาวอีก บ่ อ่ะ มันรุ่นไหนน่ะ เอาไปกินไม่เคยเอ็ดนะ อย่ามั่วหลายคน บ่ ว่าอันนี้เว้าเรื่องจริง ผลิตเพื่อเล่นเกม แต่ว่าคือว่ากล้องแจ้งค่ะ จักหน่อย จักหน่อยลงไป เดี๋ยวสักทีคำบอกหน่อยหนึ่งนะ บ่บุญ บ่ มันก็แจ้งอีหลีเลย แจ้งแจ้งเลย เกือบ เกือบสั่น บ่ อันนี้หน้าจอจะเปิดแฮงสิ หน้าจอจะเปิดแฮงเบิ่ง นั่นแหละ เพราะว่ามันก็บ่ง่ายนะ เห็นบ่ สีมัน เห็นบ่ ขึ้นมากินตังค์ ถ่ายเลย โมลี่ก่อนก็ได้ ถ่ายแล้ว ถ่ายแล้ว ถ่ายแล้วบ่ โดย เอาใหม่ เอาใหม่ เริ่มใหม่เปิดไหน มันคือบ่ใส่ไมค์ มันนี่ใส่ไมค์ก่อน บ่ เราใส่บ่ได้ไมค์ บ่ ไมค์ เป็นหยัง อยู่กล้องได้อยู่ แต่ว่าอยู่ข้างบ่ได้ไมค์ มันเป็นหยังคือใส่บ่ได้ เท่าไหร่ บ่เท่าไหร่ มันเป็นแบบ คือ บ่ฮู้ราคา เอา 2 ล้าน 2 ล้าน 4 2 ล้าน 5 ดึกถิ่มนะ เฮ็ดหยัง ดึกถิ่มนะ เฮ็ดหยัง ยังอันนั้นยัง 2 ล้าน 5 นี่ 20 30 ล้านนี่ดึกถิ่มแม่นี่ บ่ แต่ก็แจ้งอยู่ดิ เนาะ แจ้ง แจ้งนะ แจ้ง เบิ่งเอามา แจ้ง หรือว่าเป็นน้ำมุงมันบ่ หรือว่าไง อ๋อ แจ้ง มันคือใกล้แท้ บ่ไปบ่มานะ คัน 0.7 มันบ่เป็น บ่แจ้ง เอาเลขหนึ่งแจ้ง รุ่นยังเฮ้ย เอามาดู เอาอัน 17 นะ โปโปปาปานะ นี่เลยบ่ โอ้ย เอาเลย เอา 17 ได้บ่ 17 แล้วแหละ เอาเลยบ่ เอาคูณหนึ่งมาถาม มันมีสามเลน มาแล้ว กะแจ้ง กะแจ้งอยู่ กะแจ้งแล้ว แจ้งอยู่ อ่ะ มัวๆ แน่ ไฟมัน บ่ชัดเจนอยู่ได้ ก็โอเคน่ะ แต่เทียบแต่กับราคามันก็สมส่วนน่ะ 2 ล้านเฮ้ย เอา 2 ล้านครับมันนี่ เนาะ เออ โอ้ย อันนี้ได้ 40 ปลายหมดละ 30 ปลาย 30 ปลายกำลังขีดกันนะ นั่น 40 เลขหนึ่งวะ เลขหนึ่งวะ ฮะ พันเคบ่ หนึ่ง พัน พัน เอาบ่บังกล้อง เอาคนหนึ่งบ่ ได้ เอามือบังกล้อง เอ้า คือเป็นอะไร มือโต มือโตน่ะ เอ้า มันคือไปคลิปมัน ว่าแล้วสิได้คลิปอยู่ ได้คลิปแล้วบัด บ่ครับ ไม่นี่มันจะขึ้นเนาะ เฮ้ย บ่ เพราะว่าเรื่องโทรศัพท์ ไปกดโดด เห็นแต่หน้าเจ้าเต็มหน้ายุ่งในกี้นี่ เอาไหมไหม เออ เอาแล้ว ตามสบาย อ่ะ สบายดีเทื่อหนึ่ง บัดนี้เอาไปทางการ ปกตินี่เฮาปะกล้องจังซี่ แต่ว่าบ่จันมักปะกล้องมุมเด้ บ่ เฮาบ่รู้สิจับหัวเนาะ เออ เปลี่ยนได้เนาะ ปกติมันต้องมาพี้เนาะกล้อง แม่น เฮานี่ใส่แบบนี้ เวลาเฮาจับส่วนนั้นมันไปบังกล้องนะ แม่น มันม่วนพิมพ์ เฮาบ่จับสิ บ่เคยจับกล้อง มันลึกเด้ จับสิ อันนี้มา รู้สึกแบบอบอุ่นแหละ แต่สิบ่อบอุ่นจั่งใด๋ล่ะ เบิ่งนี่แต่ละคน เออ จนฮ้อน บ่อบอุ่นจั่งใด๋ เบิ่ง ไปใกล้ไปอบอุ่นเบิด เออ ไขมันหลาย ก็นั่นแหละ มันตัวใหญ่ เลยก็มาอุ่นแล้วจนฮ้อน เออ เราใหญ่เนาะ อุ่นปลอดภัย บ่อะไร มีเรื่องข่อยแล่นก่อนหมู่เลย บ่แล่นก็ได้ นี่แล่นบ่ทันเด้ ตัวน้อยเด้ ผมซื้อตัวนั่นนี่ อ๋อ เหรอ เออ ไป ก็จั่งซี่แหละ แท้อ้ายเนี่ยว่าไง คือถ้าคนที่บ่ฮู้จักนะ บ่ฮู้จักเนาะเจ อาจจะบ่กล้าเข้าหา ย้านว่าเฮาหยิ่ง ย้านนู่นนี่นั่นนะ แต่ที่จริงอ้ายเป็นคนสบายๆ เออ เฮ็ดกันเองนี่แหละ ก็บ่ได้หยังมากมายดอก นี่นะ ตอนนี้บ่เตียงยังบ่ได้รู้สึกซ้ำว่าตัวเองดัง ตัวเองเด่น นั่นนี่นั่น คือเดี๋ยวมาแล แต่คนอื่นคิดว่า เออ เฮามีชื่อมีเสียง ย้านบ่เว้านำนั่น จนบ่กล้าทัก จนบ่กล้าหยัง แต่ความรู้สึกบ่เตียงยังบ่มีในหัวนะ ในว่าตัวนั้น ว่าตัวเองดัง ว่าตัวเองหยัง ก็บ่มีหยังเลย คือคนทั่วไป เฮ็ดครั้งแรกได้แบบว่า คนดังระดับประเทศได้ ระดับประเทศ ระดับประเทศเนาะ แม่น แต่ว่ามันอาจจะเป็นคนละสาย เออๆๆ บัดนี้คนที่เขาเสพ ลักษณะเสพนั่นแหละ เออๆ โลกออนไลน์ปัจจุบันนี้ แม่น เนาะ มันต่างกัน คนดังแบบอีกแบบหนึ่ง มันมา แต่อันนี้ก็คือเฮาฮู้แล้วว่าเตียงเราเป็นแบบสายบุญหลักๆ นั่นแหละเนาะ คำว่าคนดังพี่น้อง ดังในที่นี้ก็คือคนรู้จักหลายนั่นแหละ สิในแบบใดก็แล้วแต่แม่นบ่ บางคนเล่นตลก คนรู้จักหลายก็เขาดังเนาะ คืออยู่ไทยก็อย่างพี่หม่ำ พี่หยัง พี่มุกหยังแม่นบ่ เราก็บ่ได้เกี่ยวกับแนวอื่น แต่ว่าก็คือคนรู้จักหลายก็คือดัง พี่กัน จอมพลัง ยกตัวอย่างเอ่ยชื่อ คือพี่ปอน จักรกิจนี่แหละ เพิ่นช่วยเหลือสังคม คนรู้จักหลายก็อันนั้นเขาเอิ้นว่าเพิ่นดัง นักร้อง เพลงเขาทะลุหลายล้านวิว คนรู้จักหลายก็เอิ้นว่าคนดังนั่นแหละ สาวพร สิเฮ็ดหยังก็แล้วแต่ สาวพรบ่แม็ก แม่น สาวพรบ่แม็ก นั่งกอดกกเป้าซื่อก็ลาวดัง ลาวคนรู้จักหลาย ลาวก็ดัง นั่นก็เอิ้นว่าคนดังนะ คำว่าคนดังคือคนรู้จักหลายแค่นั้นเอง ก็บ่ได้มีอิหยัง เออ ก็ประมาณนั้นแหละ เออ คนรู้จักหลายคือว่าคนดังแค่นั้น แต่ว่าในมุมมองของบ่าวเตียงอะ ก็คนอาจจะรู้จักหลายนั่นแหละ เพราะว่า เออ เฮาเฮ็ดมาก็หลายปีแล้ว มันก็รู้จัก กับทั่วเบิดนั่นแหละ เว้าในทั้งลาวทั้งไทยอะ แต่ว่าอาจจะบ่ได้รู้จักเบิดเนาะ แต่ว่าก็รู้จักหลายหั้นนะ แต่เฮาก็บ่ได้คิดว่าเฮาดังเฮาหยังหั้นนะ แต่ธรรมดาหั้นนะ แค่ว่า ก็แค่ว่ามีคนรู้จักหลายขึ้น แค่นั้นเอง เพราะว่าเฮาสัมผัสได้เวลาเฮา โอเค พักผ่อนท่าซะ เฮาไป ยังพักผ่อนจ้ะ บ่ได้ใส่ไมค์ เออเนาะ บ่าวบุญ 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 บ่เป็นหยัง โอเค บ่มีหยัง บ่มีหยัง เอา เอาซะแหละ ได้ ข้อยก็ลืมเลยนี่ ข้อยเห็นคอนไมค์จนนึกว่าจะใส่ไมค์ มันจับกล้องอยู่ในไมค์อยู่นี่เลย ไปเดี๋ยวข้อยเบิ่งอยู่ ข้อยเบิ่งไว้อยู่ ข้อยลืม พักผ่อนซะ เอาเลย เมียเมื่อยบ่ บ่าวบุญ ข้อยคือ คำหมู่สิลงค่ำท่าน่ะ สิเหยียดแข้งเหยียดเอาก่อนลาวอะ สิปิ้งไก่เป็นหยังแล้ว แล้วก็สิยาลาวอะ ปิ้งไก่อีกทางนั้นกะ มีแต่จังซั่นแหละ ขอบใจหลายๆ เด้อ โดย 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 เชฟบ่ถามหยังแน่บ่ จบแล้ว จบคลิปแล้ว เดี๋ยวถ่ายเบิ่งซื่อๆ พี่น้อง ครับ บ่ถามเลย จะถามเลย ผ่านแล้วบ่ช่อง ผ่านแล้ว เฮ็ดคลิปหนึ่ง อู้ ร้อยดี คลิปหนึ่งผ่านเลย โดย เป็นจั่งใด เอาเว้าก่อนหน่อยก็ได้เนาะ จบแล้วมุนเรื่องราวหยังเนาะ พี่น้องเอ้ย กล้าถามเลย เพราะว่า คืออ้ายเว้าหั่นแหละ อ้ายนี่อาจจะเป็นคนอันน่ะ เสียงดังนะ บางคนอาจจะบ่ฮู้ คิดว่าเฮาโบกเวกโวยวายแล้วมันคือแบบ คืออยากฮ้ายหยังตลอดหั้นนะ แบบ บ่ได้ลูกพี่ ขนาดเฮายังบ่กล้าถาม แต่ว่า ตอนนั้นตะกี้น่ะบ่กล้านะ แม่น นั่นแหละ นั่นแหละ หลายคนนี่ อ้ายเชื่อว่าหลายคนน่ะบ่กล้า พี่น้อง ก็ยังได้ว่า ด้วยความที่ว่าบุคลิกของเฮาเนี่ยมันรู้สึกแบบจริงจังหั้นนะ ก็เรื่องจริงจังก็จริงจัง แต่บ่าวเตียงเป็นคนที่จริงจัง แบบบ่มักหลิ้นปานใดนะ แต่ว่าก็หลิ้นเป็นบางช่วงบางคราว แต่ว่าถามว่าคือคนอื่นที่เข้าหาเฮานี่ เพิ่นอาจจะคิดหนัก แต่ว่าด้วยความที่บ่าวเตียงก็เว้าได้เบิดสบายสบาย พี่น้องเอ้ยเนาะ นี่แหละ แต่ว่าเฮาจั่งกล้าได้ เพราะว่าก่อนเฮาสิถามเพิ่นน่ะ เบิ่งก่อนจั่งกล้าถาม แล้วบัดนี้คือเฮาเบิ่งนี่ อันนี้อ้ายทั้งสองหั่นน่ะ บัดนี้เบิ่งแล้วรู้สึกว่า คือว่าเว้าได้เป็นกันเอง ก็คือสิเว้ากันง่ายอยู่หั่นนะ เฮาก็สิกล้าเข้าหา ถ้าว่ามีแต่ว่าจริงจังทุกเรื่องเลยนี่ ทุกสถานการณ์หั้นนะ ก็เฮาก็บ่กล้าคือกันนะ แม่น จริงๆ นะ แม่น ถ้ายกตัวอย่างคือ ณ ตอนนี้แม่นบ่ โดย คือน้องขึ้นมานี่ มันบ่มีละจริงจัง โดย คือมันสบายเด้ มันช่วงผ่อนคลายน่ะ มันบ่แม่นเฮาสิออกภารกิจนู่นนี่นั่นน่ะ มันบ่มีละ นั่นน่ะ มีแต่กันเองนี่แหละ มีแต่แบบคำว่าอ้ายน้อง แล้วก็มีหยังก็ถามกันสุกๆ ดิบ ประมาณนั้นเลย จริงจังเฉพาะแต่ว่าช่วงงานนะ มันบ่ได้เกี่ยวกัน เวลาหลิ้นเฮฮาก็คือน้องฮู้แล้ว เวลาปิดกล้องปิดหยังเฮาก็เว้าแซวหลิ้นกันแบบแซวสบายๆ น่ะ ก็ธรรมดานี่ ก็บ่ได้มีอิหยังดอก เดี๋ยวหมู่คู่นี่สิฮู้กันเบิด เห็นบ่ คืออ้ายหยอกผู้นั้นผู้นี้ ฮู้เบิดแหละ ฮู้จักกันเบิดแล้ว ก็บ่ได้ถือสานะ อ้ายเป็นคนแบบนี้ ก็บ่ได้มีหยัง เว้าแล้วก็แล้ว ประมาณนั้น ก็เลยว่าสิถามหยังก็ถามโลด ถามบ่าวลี ถามบ่าวลีแล้วเบิ่ง นี่แหละพี่น้อง เพราะว่า ถามบ่าวลีแล้วก็ได้ว่าเป็นหยังลาวคือใหญ่ขึ้นกว่าเก่าแท้ ตะกี้ หยอกๆๆ ก็บ่ได้เว้าหยอก บ่ได้เว้าอีหลีนี่แหละ ยึดคืนเด้ ยึด S24 คืนเด้ เอาให้แล้วก็เอาคืนก็ได้วะ เอา มีแต่ว่า ผิดใจเนาะ ติดตามทางการพี่น้อง มื้อที่สิไปหลิ้นเฮือนบ่าว ไปแล้ว ไปแล้ว บ่ได้เลย ใกล้บ่ ใกล้นี้ เอาติดตามกัน แต่บ่ได้มีแอร์เลยกัน มีแต่พัดลม บ่มีบ่ บ่มี มีแต่ในห้องตัวเดียว อยู่นอกมีแต่พัดลมมาแล้ว ฮ้อนเลยนะนี่ โดย จักล้าน บ่ได้ไปเด้ออ้ายเด้อ ฮะ ฮ้อนบ่ล่ะ ค่าไฟ ล้านหนึ่ง โอ้ 10 เดือน หนักอยู่เนาะ บ่ได้ใช้แอร์เนาะ ใช้แอร์ตัวหนึ่ง แอร์ตัวหนึ่งอยู่ในห้องหั้นนะ ห้องนอนซื่อๆ นะ แต่ว่าอยู่ข้างในมันหลายเลย แม่น คือสาม แม่นเบิดเลย สาม แล้วมีนี่หนึ่ง เดือนหนึ่ง อยู่ห้องอีกสอง 3 ล้าน 7 เดือน ค่าไฟซื่อเลย ค่าไฟ พอดีทำเงินเดือนข่อย เอ้ย ก็แม่น เอาดิ ไอ้บาต้าก็บอกเงินเดือนเท่าได้ 4 ล้านนี่ได้ เออ เดือน ช่างผู้ดีช่างค่าไฟ 3 ล้าน 7 แต่ว่าค่าไฟเฮือนข่อยก็แพงคือกัน แพงคือกัน เพราะว่าข่อยไล่น้ำขายเลย ขายน้ำ ก็ขายน้ำพร้อมเนาะ เห็นอยู่ เห็นมื้อไปลาวใต้เนาะ ผมก็มาหับเนี่ย เห็น โอ้ คนหน้าตาดี แล้วก็เสียงก็ดีพร้อมนะ ฟังเพลงนี่อยู่ เบิ่ง อ้ายเบิ่งตั้งแต่ ไอ้เพิ่นเอิ้นหยัง ตัวอย่างบ่ ก่อนสิปล่อยเพลงอะนะ ตัดสั้นๆ มาให้ เพิ่นเอิ้นหยังก็ ฟังตัวอย่างเนาะ ตัวอย่างให้ฟังก่อนหั้นนะ ก็บอก โอ้โห เสียงดีหั้นนะ นึกในใจก็ฟังอยู่ มันเจ็บบ่ ตัดลง ไผตัดลงตัวนี้ บ่จัง บ่เมฆ เห็นอยู่ เอาเลย เออ เสียงดี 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 น้องเพิ่นเก่ง แต่เพลงผ่านมาเด้ เท่าใด ล้าน 2 ล้านกว่า 2 ล้านกว่า 2 ล้าน ล้าน คันรวมๆ เลย คันรวมๆ เลย เทิงโคเวอร์ เทิงหยังก็ 10 ปลายล้าน แต่บ่ คือว่าอะไร มันบ่ได้ บ่ได้เงิน อย่าแล้ว เป็นประสบการณ์เฮาเนาะ สร้างมันแหละ ไผก็พลาดได้ ผิดก็เข้าใจ เข้าใจอยู่ ทุกวงการ แม่นๆ ทุกวงการมันต้องมีสีเทา เจ็บมาหลายอะ เออ สีเทา สี ดำมาเบิด เออ แต่งเพลงไอ้เจ็บมาเยอะ ได้เด้นี่ ตอนแรกนี่ เออ จับกีตาร์นี่ ก็ถือกีตาร์นี่ได้ กับตัวนั้นเพลงที่อ้ายเห็นแล้วอ้ายถืกใจ คือว่า คืออ้ายคอมเมนต์น่ะ ในติ๊กต็อกเห็นบ่ อ้ายคอมเมนต์อยู่ อันเนี้ย อันแชทเนี่ย โอ้ แชทคุยหั้นเพลงเขาแหละ มีเพลงเขาบ่ แชทคุยกับอ้าย อ๋อ เพลงหมอนั่นเด้ อ้อย เออ อ้อยแสงสินบ่ แต่ว่ามันทำนองนั่นนะ มันทำนองแบบนั้น แบบว่า มักว่าแบบนั้น มัก เออ มักแบบนั้น เอา จัดเลย 1 ล้านวิว เสร็จ เอาซะแล้วทุกคนเนาะ ขอตัวลาไปก่อน โดย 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 พ้อกันใหม่คลิปหน้าเด้อพี่น้องเด้อ โดย สบายดี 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 บ๊ายบาย บ๊ายบาย สบายดี บ่ได้ยอม เดี๋ยวเข้ากล้องมาเลย